นตกลงมาแล้วทุกคน หลังจากที่ร้อนอบอ้าวมาหลายมื้อเนาะ ตกมาแฮงแน่ แต่เก่าคันฝนมันสิแฮงนะ แบบบ่ต้องมีลมมีหยังเนาะ อันนี้มันฮ้อนสงัดอิงติ่งมาแล้วก็บ่มีลมเด้ ตกมาเลย ตก ฝนแฮงขนาดเลยจ้า ฝนสาดเข้ามาบ่มีบ่อนอยู่เลยอะ ฝนตกมา หากะฮู้ว่าน้ำจากชายคาหลังเทิงน่ะ มันลงมาในนี่เนาะ ข่อยสิได้เอา จะหากระปุยมาโต่งน้ำไว้ ดีใจขนาดเลยพี่น้อง ฝนตกแล้ว ฝนตกใหม่เขาเจ้าว่าบ่ให้แข่งเนาะ พอดีมื้อนี้มันเป็นบุญบั้งไฟอยู่ท่าโพธิ์เนาะ แต่เก่าทุกปีเนาะ คันบุญบั้งไฟอยู่ท่าโพธิ์ฝนมันจะตกเลย นี่มันตกได้ประมาณ 5 นาทีแล้ว ต้นไม้ก็สิมีชีวิตชีวา ใบไม้ใบหญ้าก็สิเขียวชอุ่มขึ้นแน่เนาะ จากที่ฮ้อนแห้งแล้งกระดักกระดอ เอ้า สาว มันสูง มันสาด มันสาดที่ ไคกว่าตัวต่ำ ฮะ ไคกว่าตัวต่ำ ข่อยหากะฮู้มันมีหางลินนะหั่นนะ เฮาต้องหากระปุยมาโต่ง มันลงในแจ้ในบ่อนอันกองดินจี้เฮานะ น้ำนะ จวกจวกลงนั่นนะ เออ อันนี้บ่ลินน้ำได้ลูก อีแม่นะออกนาพี่น้อง บ่าวออยใส่สโลมหากะถอดบางหนึ่งนี่ ปาด เอาลูกนะเฮ้ย เซาแล้ว คือเซาไวแท้ลิ ฝนอันนี้นะ เฮ้ย น้ำมันไหลโจกโจกลงมานี่นี่ อันกระสอบมันบ่ได้แม่นกระสอบ มันกระสอบดินจี้ไหม คันสิขนออกผัดข่อยย้านได้เฮ็ดแต่งเสาโซ่อย่างเด้พี่น้อง ข่อยก็เลยเออปาไว้นี่ซะเนาะ เทื่อเฮาได้เงินแล้วเฮาเฮ็ดไปเทื่อละสองสามเสาจังซี้นะ เออ เทื่อเฮาเฮ็ดแล้ว ดินจี้มันอาจจะเหลือบ่หลายเนาะ คันขนออก โอ้ย ตากฝนก่อน ใส่ใส่ตากฝน ฝนใหม่ก็ตาก ไปสิหาเบิ่งบ่อนเฮือมันสิรั่วอยู่บ่ เฮือรั่วอยู่บ่เฮ้ย เฮือรั่วอยู่บ่ ซ้ำนี่บ่จักบ่รั่ว คันฝนมันบ่สาด สาดแล้ว ฝนมันลง ลมมันฝนสาด บิ่งเด้อพี่น้อง อีกบ่สองสามมื้อมันสิมีแมงขนูนจ้า มีแมงขนูน เฮาสิไปให้แมงเอียง แมงจุกจี้อิหยังกันนะบัดนี้ อีแม่เราออกนาพุ้นน่ะ หลังจากที่ฝนตกกำลังสิเซาเนาะ ภาพบรรยากาศ บรรยากาศแบบสดชื่น รถมันก็สิเริ่มแล่น ฝนตกแฮงเด้ ขนาดแบบมันบ่ทันได้ หั้นกะตกเทื่อหนึ่งเนาะปีนี้ อันนี้เทื่อที่สองพี่น้อง ถือว่าแฮงเติบแหละ เบิ่งดอก อันนี้กำลังบาน งามเลยจ้า ข่อยสั่น ผ้ามันห้องหนึ่ง ผ้าเหลือม พู้นช่องพ่อลูกเพิ่น อ่ะ โชว์สองนิ้วเด้อ อยากหลิ้นแต่น้ำ บ่หลิ้นได้ ย้าน เฮ้ย ย้านเด้อ ฝนตกเด้อ ดอกกะเลากำลังเป็นดอกพี่น้อง เนาะ อ้อ แมงภู่ พอดีแหละ ฝนตกเซา มื้ออื่นเช้าก็สิเอาต้นไม้ออกไปปลูกเนาะ ต้นหมากไฟ ต้นหมากละมุด ต้นหมากละมุดข้อยกะปลงยอดใหม่เลย อันต้นหมากตองอำมาลา ข้อยบ่ได้ซ้ำต้นหมากตอง ของอำมาลา ต้นหมากมี่เนาะ แต่กะต้นลำไยพี่น้อง อันนี้ของแม่ใหญ่อำมาลาเพิ่น ต้นลิ้นจี่เพิ่นมันเกิดยอดเลย ฝนมันกะสาดมา ตกลงมาแต่ซ่ำนี่หนึ่ง มันกำลังปลงดอกซ่อนไว้ เป็นดอกยังบ่พอเด้ เป็นหมาก หมากมันหล่นอีก บ่ได้ให้เว้า พี่น้องเอ้ย มากวาดใบนะ ก็บ่ได้ย่างต้นอันนี้นะ ไผสิคิดสิปลูกต้น อย่าปลูกเด้อ ต้นดอกกะเลาเนี่ย จักหน่อยดอกเพิ่นหล่นนี่ก็กวาดคู่มื้อคู่เว็น ผลดอกคูณเขาเจ้า หัวยำย่างอยู่พุ้น ดอกเอ็นทีพี่น้อง เป็นดอกพางแดง หอมนี่ถือพาอีกแล้ว มีเงินเด้ มีเงินออกนาปลาบ่ เอ๊ะ มีเงินออกนาปลาบ่ บัก มีเงินเด้ หุย หุย ข้าวหอมน่ะเป็นหมาที่แบบนางฮู้ความแต่นางขี้ลัก สบายดี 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 เอามา มือมา สบายดี เร็วๆ สบายดี ตกอีกแล้วรอบสองเนาะ คือสิแฮงน่ะเนาะ มารอบสอง ทั้งฟ้าจนแดงเนาะ เอ้ย เป็นตาแฮงเนาะ อลิสน่ะบ่ได้ย้าน อลิสอยากไปหลิ้นน้ำ บ่ไปเด้อ ย้านถืกอายฝนเด้อลูกเด้อ เป็นนางบ่สบายเด้อ ไปซงนมให้กินไป นม ซงนม อีหยังก็ตื่นนอน เอ้ย กินข้าวอิ่มแล้ว จักหน่อยแล้วก็หิวนม แม่ใหญ่รวยมาบ่ได้ดอก ทางเปื้อน สิได้ออกไปเอาแล้วเลย ลาวขี่รถถีบคู่ใจของลาวแหละ รถหลายหลาย คู่มื้อนี่ก็ทางก็เป็นคลื่นแถวหน้าบ้าน ฮอดยามนาอีกแล้ว โอ้ ผู้หาวก็หาว ยิงแข่วเบิ่ง ยิงแข่ว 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 นู้นจักเล่มนะ ยิงแข่ว อยากนอนบ่เฮ้ย หรือเป็นหยัง บ่ว่านอนบ่อิ่ม นอนบ่ลุกจักเทื่อละแม่ปลุกเอา มันสิฮอด 3 โมงครึ่งไหนนอนตั้งแต่เที่ยง ตักไปเด้อ มันสุกแล้ว สุกไปแล้ว มันถือคนนำแต่มันบ่แซ่บ แม่นบ่ นี่คือบ่ว่า นี่ก็ถือคนนำ พากันมานั่งเบิ่งฝนตก พอน้ำเสียไหลลงจวกๆเลย เฮือนเฮามันเครื่องหลาย เมี้ยนอันนั้นก็ยังบ่รู้สึกว่าแปลง ยังบ่ได้เป็นระบบระเบียบ ที่นี่พอสิเอาหญ้ามาปลูกใส่ แค่นั้นมันจะไหลประมาณ มันเทพื้นตัวนี้ มันเทตัวนี้ต่ำ ตัวนั้นมันเทสูงกว่า ต้องดินสูงเนาะ เจ้าอะมันค่อยทั้งที่อยู่ ขอมันค่อยทางใน เจ้าคิดคือขออยู่นี่ เจ้าว่าอยู่ ก็มันได้ระดับเนี่ย ระดับมันได้ พ่อเพิ่นก็หากระโดดทรายสโลม เป็นจั่งใดพ่อ หลายคนว่าให้ข่อยบำรุงบ่าวอ้อยแหน่ กินแนวมีประโยชน์แหน่ กินหยังพี่น้อง กินข้าวส่ำแมวดม ซื้อนั่นซื้อนี่มาบำรุงมาให้กิน คือยาวิตามินน่ะก็จนเบิดอายุ ซื้อน้ำเฮลูบอยมาก็จนเบิดอายุ ใส่ตู้เย็นไว้นะ ลาวบ่กินพี่น้อง ลาวบ่ได้กินแนวมีประโยชน์แหม แนวลาวกินมาม่าแห้ง หึ ขยะ ฟ้าเหลือม เข้ามาเด้อลูก เออ เข้าไป เปิดไฟดู ฝนบ่ได้หัวบ่ บ่หัว คันบ่ยามฝนพู้น ใกล้สิเกี่ยวข้าวพู้นนะ เดือน 10 เดือนนั้นน่ะ มันฝนสาดฝนพา เฮาจั่งสิฮู้ว่ามันหัวบ่หัว ข่อยยังบ่ได้ใส่เพดงเพดานดอกพี่น้อง ข่อยยังบ่มีเงิน เบิดงบ เพราะว่าช่างสิมาเฮ็ดบ้านสวนให้ข่อยเด้อเด้ อีกมื้ออื่นมื้อฮือเนาะ เขาสิมาเฮ็ดบ้านสวนละ ไม้ก็ฝนห้ามเรียบร้อยแล้วพี่น้อง ก็สิเร่งให้เขาเจ้าฟ้าวมาเฮ็ดแหละ ย่านไม้ดอก ว่าบ่อยากให้ฝนห้าม สุดท้ายฝนก็ห้าม ก็อย่ามันเนาะ ยังห้ามบ่ได้โดน ยังฝนนี่ตกรอบที่สามแล้วนี่ โอเคเนาะพี่น้อง คลิปนี้สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้อง ในที่สุดฝนก็ตกลงมา แบบชุ่มฉ่ำเนาะ ไปแล้ว สบายดี สิออกไปหาแม่ยายรวย